여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 2015 개정 고등영어 능률 김성곤 3과를 빠르게 정리해 보도록 하겠습니다. 이 주제는요, 이제 치유제가 될 수 있는 예술을 말하고 있어요. 예술이 치유하다라는 제목이죠. 그림이나 영화나 소설이 has ever made 만든 적 있나요? 여러분을 feel better 더 기분 좋게. 약을 복용하는 것은 도움을 줄 수 있습니다. 여러분이 다루는데 여러분의 감정을, 그리고 완화시키는데 여러분의 걱정을. 하지만 때때로 예술이 실제로 might be 될 수 있습니다. To cure 치료제가 될 수 있습니다. You are looking for 여러분이 찾고 있는 중인 치료제. 여러분이 보게 될 것처럼 색상의 사용과 다양한 관점들, 그리고 매력적인 줄거리들이 가질 수 있습니다. 기운을 북돋아주는 효과를 이래 되고요. have an effect on이 어디에 영향을 끼치다 이거잖아요. 그래서 기운을 북돋아주는 영향을 끼칠 수 있습니다. 여러분의 mind, 마음과 몸과 영혼에. 여러분이 화가 나거나 짜증이 날 때라는 이 제목의 이제 작품을 이제 헨리 마티스가 이렇게 그린 겁니다. 많은 사람들이 생각을 합니다. 그들이 보아야만 한다고 차분한 색상을, 그들이 화가 나거나 짜증이 날 때. 빨강색은 감정을 자극하기 때문에 그들은 생각할 수도 있습니다. 대절 전체를 그 빨강색을 보는 것이 만들 거라고 그들을 더 화나게. 그러나 이 그림은 보여줍니다. 정반대가 사실이 될 수 있다는 것을. 여기에 있는 붉은색을 바라봄으로써 여러분은 완화시킬 수 있습니다. 또는 방출할 수 있습니다. 여러분의 분노를. 이 그림은 실제로 도와주고 있는 중입니다. 여러분이 차분하게 되도록. 여성이죠. 그림 속에 있는 여성이 서 있는 중입니다. 생생하게 또는 선명한 빨강색 방 안에서. 그리고 놓고 있는 중입니다. 과일을 그릇 안에. 그녀는 수행하고 있는 것처럼 보입니다. 그녀의 일을 묵묵하게 조용하게. 여러분이 그 여성이 이 빨강색 방 안에서 그녀의 일을 충실하게 이행하고 있는 것, 하고 있는 것을 바라보게 될 때, 보게 될 때 여러분의 분노는 녹아서 없어집니다. 뭐뭐 하는 것 대신에 getting worse, 더 악화되는 것 대신에. 게다가 테이블 위에 있는 노란색 과일이 끌어냅니다. 긍정적이고 유쾌한 감정을. 동시에 녹색과 파란색 공간이죠. 창문 밖에 있는 녹색과 파란색 공간이 유발합니다. 치유하고 편안하게 하는 감정을. 이러한 시원한 색상들의 존재는 실제로 만들어줍니다. 빨강색의 이 무거움을 약간 더 가볍게 보이도록. 비록 빨강색이 주된 줄을 이루고 있지만 그 빨강색은 함께 작용합니다. 다양한 대조를 이루는 색상과 함께 작용함으로써 조화를 형성하게 됩니다. 이러한 균형을 바라보는 것은 막아줍니다. 여러분의 감정에 의해서 압도당하게 되는 것을 막아주게 됩니다. 그리고 도움을 줍니다. 여러분이 여러분의 분노를 극복하도록. 이 그림의 제목이 시사하는 것처럼, 암시하는 것처럼 이것은 힘인 것임에 틀림없습니다. 빨강색 안내에서의 조화의 힘인 것임에 틀림없습니다. 여러분이 자신감이 부족할 때라는 이제 이거죠. 이제 월터 미티의 그 비밀스러운 삶. 월터 미티는 현상해 왔어요. 사진들을 사용되는 사진이죠. 라이프 잡지의 앞표지에서 사용되는 사진을 현상해 왔습니다. 지난 16년 동안. 그것 외에는 그는 이끌어갑니다. 지루한 삶을. 몽상으로 가득 찬 지루한 삶을 이끌고 있습니다. 그러나 그의 세상이 막 바뀌려고 합니다. 왜냐하면 라이프 잡지가 곧 될 것이기 때문이죠. 온라인으로만 출판하게 될 것이기 때문이죠. 불행하게도 마지막 표지를 위한 사진이 분실되었습니다. 실종되었어요. 월터는 결심합니다. 떠나기로 그 사진을 찾기 위해서. 그는 믿고 있습니다. 사진 작가가 여전히 그 사진을 가지고 있다고. 그리고 그의 발자취를 따라갑니다.
이것이 방식입니다. 그린란드와 아이슬란드와 히말라야 산맥을 가로지르는 월터의 거친 질주 또는 야생의 질주, 그 다음에 무모한 질주, 신나는 질주가 시작되는 방식입니다. 이 모험 기간 동안에 그는 화산 폭발로부터 살아남고요. 헬리콥터의 추락으로부터 살아남는데요. 비록 그는 최종적으로 그 사진작가를 찾아내긴 하지만 월터는 깨닫게 됩니다. 더 중요하게도 그가 has become 되어버렸어요. The person, 그 사람이 되어버린 거죠. 그다음에 이거 삽입 구문입니다. 그가 될 수 있을 거라고 그가 항상 상상해온 그 사람이 되어버렸다라는 것을 깨닫게 되는 거예요. 월터로부터 배워보세요. 빈둥거리지 말고요. 여러분의 다음 모험에 대해서 꿈꾸지도 말고요. 빈둥거리고 다음 모험에 대해서만 꿈을 꾸지 마세요. 즉, 그냥 쭉 나아가세요. 그리고 무언가가 일어나도록 만드세요. 기다리지 마세요. 적절한 순간은. 그러한 것은 없어요. 적절한 순간과 같은 그러한 것은 존재하지 않거든요. 만들어내세요. 여러분의 자신의 기회를. 그러면 모든 것이 잘 될 겁니다. 걱정하지 마세요. 충분히 용감하지 않다라고 하는 것에 대하여 걱정 마세요. 일단 여러분이 대담한 선택을 하기를 시작하면 용기가 따라오게 될 겁니다. 여러분이 필요한 전부는 동기고요. 이것이입니다. 이미 여러분, 요거는 이것이 있습니다. 이미 여러분 안에 존재합니다. 그러니까 살아가기를 시작하세요. 이 영화는 상기시켜 줄 겁니다. 여러분에게 대절 전체를 여러분의 꿈이 준비되었다라는 것을 언제 여러분이 준비가 되었을 때마다 여러분이 준비될 때마다 여러분의 꿈이 준비된다라는 것을 여러분에게 상기시켜 줄 겁니다. 여러분이 뭐뭐처럼 느낄 때 여러분이 어울리지 못한다라고 느낄 때 조나단 리빙스턴 시글은 알고 있죠. 그가 다르다라는 것, 다른 이들과 다른 갈매기들과 함께 음식에 대해서 다투는 것 대신에 조나단은 소비합니다. 모든 그의 시간을 비행에 대하여 배우는데 매일 그는 연습을 합니다. 새로운 기술들을 구르고 회전함으로써 그리고 바다 위의 높은 곳에서 다이빙함으로써 새로운 기술을 연습합니다. 그의 연습들 중 한 번 동안 이거니까 한 번은 그의 연습 동안 조나단이 그의 무리를 통과하여 날아가게 돼요. 그는 예상합니다. 또는 기대합니다. 다른 갈매기들이 그의 놀라운 능력을 칭찬해 주기를 기대를 해요. 대신에 오히려 다른 갈매기들은 봅니다. 조나단을 냉담하게. 왜냐하면 그들은 이제 생각하거든요. 이 조나단, 그가 적합하지 않다고. 그 무리의 일부분으로서 무리의 일원이 되기에는 적합하지 않다라고 그를 생각하기 때문이죠. 조나단은 노력합니다. 최선을 다합니다. 그 무리에 다시 들어가려고. 하지만 그는 더 이상 만족해 하지 않아요. 날아다니면서 대형 속에서 다른 갈매기들과의 대형 속에서 날아다니면서 또는 날아다닐 때 더 이상 만족하지 않아요. 왜냐하면 조나단은 알고 있거든요. 얼마나 멋지게 느껴지는지. 구름 위를 치솟아 오르는 것이 얼마나 멋지게 정말로 느껴지는지 이 전체를 그가 알고 있기 때문이죠. 만일 여러분이 조금 다르다고 느껴본 적이 있다면 새기세요. 조나단 리빙스턴 시걸의 메시지를 마음에. 두려워하지 마세요. 다르다라고 하는 것을. 필요가 없어요. 사과할 필요. 여러분이 있는 그대로의 모습이 되는 것에 대해서 사과할 필요는 없어요. 이게 뭐예요? 여러분이 있는 그 모습이 되는 것. 있는 그대로의 여러분의 모습이 되는 이것은 여러분을 특별하게 만들어주는 것이거든요. 일단 여러분이 포옹하게 되면, 즉 받아들이게 되면, 여러분을 다르게 만드는 것을 받아들이게 되면 배우세요. 가능한 한 많은 것을 그것에 대해서. 그것은 뭐예요? 여러분을 다르게 만드는 것.
계속해서 완벽하게 만드세요. 그 특별한 기술을. 어떤 기술이냐? 여러분을 다르게 만드는 그 기술. 나머지 군중들과, 그래서 나머지 군중들, 즉 나머지 다른 사람들과 여러분을 다르게 만드는 그 특별한 기술을 계속해서 완벽하게 만들어 가세요. 네, 지금까지 공부한다고 고생 많으셨습니다. 이 영상이 여러분에게 정말 도움이 되길 바라고요. 이 영상이 짧기 때문에 여러 번 돌려보시면 여러분의 내신 성적에 큰 도움이 될 거라고 믿습니다. 이 영상이 여러분에게 도움이 되었다면 추천하기, 구독하기 눌러주시는 것도 감사하겠습니다.